오늘 하루도 잘 보내게 지탱해 주어 정말 감사합니다. 한쪽으로 치우쳐 있던 영역의 밸런스를 맞출 수 있는 시간을 보내어 감사합니다. 생각보다 길어진 회복의 시간을 언제나 곁에서 함께해 주어 고맙고 감사합니다. 한결같이 모든 걸 다 내어주는 자연에게 무한한 감사를 전합니다. 감사합니다. 순간순간마다 반응하는 내면의 모습들을 바로 볼 수 있는 시야를 가지게 되어 감사합니다. 내 주변의 모든 것들이 나를 위해 존재하고 모두를 위해 존재한다는 사실을 다시금 깨닫게 되어 감사합니다. 언제나 긍정의 메시지와 무한한 지지로 좋은 길로 이끌어 주어 감동이고 감사합니다. 오늘도 건강하게 무사하게 안전하게 행복하게 잘 마무리할 수 있는 하루여서 진심으로 감사합니다. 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 감사합니다.